บอกว่าไปฟังหมอลำ บ่ฮู้หมอลำละเขาลำอยู่ไส ข้อยเองก็บ่เข้าใจเขาลำอยู่ไสในวันสงกรานต์ ประชาสัมพันธ์ให้หมู่ข้อยฟังแหน่ วันที่ 13 เมษายน 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่วัดปัจฉิมานุการาม บ้านหนองงูเหลือม ตำบลบ้านเพชร อำเภอภูเขียว จังหวัดชัยภูมิ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย น้องคอปเตอร์ แพรวธิดา ออด ปานดา พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ พริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ยานุ ยาคิง กำนันแพ้ จงอาง ยายสาย ยายไฝ อู้หู ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 13 เมษายน 2568 นี้ พบกันที่วัดปัจฉิมานุการาม บ้านหนองงูเหลือม ตำบลบ้านเพชร อำเภอภูเขียว จังหวัดชัยภูมิ ม่วนและสนุกแน่นอน